네, 안녕하세요. 페이퍼샵 오랜만에 연구호스트를 모시려고 합니다. 네, 셀프 슈퍼바이저 러닝 랩이 있어요. 그 랩에서 이제 연구를 계속 진행하시다가 논문 리뷰를 끝내고 이제 연구 호스팅을 이제 원장님께서 해주실 건데요. 제가 오늘 원장님을 모시고 어떤 연구를 진행할 거고 어떤 분을 필요로 하는지 한번 같이 보도록 하겠습니다. 네, 그러면은 여러분 박수로 원장님을 맞아주시면 좋겠습니다. 네, 원장님 안녕하십니까? 네, 안녕하세요. 안녕하세요. 네, 네, 원장님 짧게 자기소개 부탁드리겠습니다. 네, 저는 그 전자청진기를 제조하는 스마트 사운드라는 회사에서 그 청진음을 기반으로 해서 질병 분류를 하고 예측을 하는 인공지능 모델을 개발을 하고 있습니다. 네, 네, 잘 부탁드립니다. 네, 네, 원장님 감사합니다. 그러면은 네, 오늘의 연구 소개도 잘 부탁드리겠습니다. 네, 네, 시작하겠습니다. 네, 네, 제가 연구를 하고자 하는 주제는 그 Federated Self Supervised Learning for Long Sound Classification입니다. 어, 사실은 폐 쪽의 질병을 분류를 하기 위해서는 그 폐음에서 이상음을 찾는 그 태스크가 상당히 중요한데 그런 long 사운드 클래시피케이션에 그 셀프 슈퍼바이즈 러닝하고 그다음에 페더레이티드 러닝을 이용을 하고자 합니다. 그래서 이제 저는 이제 그 같이 연구하실 분을 이제 모집을 하고 있는데 현재 그 논문 지도가 가능하신 분 한 분하고 그다음에 논문 작성을 주도하실 분 한 분, 그다음에 여러 가지 실험을 할 때 이제 개발 코딩을 해주실 분 한 두 분 정도 모집을 하고 있습니다. 현재는 총 세 분 정도 모집이 된 상태고요. 이제 추가적으로 이제 개발 가능하신 분 두 분을 이제 추가로 모집을 하고자 합니다. 협력 방식은 현재 5개월 플랜으로 진행을 할 예정이고, 그다음에 목표로 하는 학술 대회나 아니면 저널 같은 경우에는 이제 다 같이 모여서 협의를 해서 이제 진행을 할 예정입니다. 왜 이 주제를 선택을 하게 되었냐면, 사실은 이제 의료 데이터 같은 경우에는 그 의료 전문인들만 이제 레벨링이 가능하기 때문에 이제 시간적인 문제나 이제 비용적인 문제가 많이 발생을 하고 있습니다. 그래서 이런 부분을 그 기존에 이제 저희가 수집된 청진음을 기반으로 해서 SSL을 이제 진행을 하고 이제 의료 전문인들이 라벨링한 그러니까 작은 셋의 정확도를 좀 올리는 작업을 하고자 합니다. 그리고 실질적으로 그 의료 데이터 같은 경우에는 의료법과 이제 개인정보보호법 때문에 데이터 수집이 상당히 어렵습니다. 이런 부분을 이제 페더레이티드 런닝을 이용을 해서 이제 풀고자 합니다. 그래서 관련된 논문은 현재 세 가지 정도 현재 제가 찾았고요. 하나는 이제 컨트리스티브 런닝 오브 롱 사운드 포 라벨 에피션시 다이그노시스라는 논문이 이제 최근에 나왔었고, 그다음에 레스피어 넷이라는 부분은 이제 마이크로소프트에서 재작년에 청진음 데이터 오규멘테이션을 이용을 해서 클래시피케이션의 정확도를 올리는 작업이 있었었고, 그다음에 페더레이트 런닝에 대해서는 이제 또 추가적으로 저희가 이렇게 자료를 이제 조사를 했었습니다. 근데 이 청진음과 관련된 SSL과 FL이 적용된 사례는 이제 찾기가 쉽지 않아서 이제 연구 멤버들이 다 모집하게 되면 이제 같이 추가적으로 논문을 서칭을 진행을 할 예정입니다. 그래서 첫 번째 관련된 논문에서는 이제 이 논문 같은 경우는 이제 싱클레어 V2를 이용을 했고, 그다음에 데이터셋은 폐음 같은 경우에는 ICHBI 2017 데이터셋을 이용을 했고, 그다음에 침음 같은 경우에는 피조넷 2017 데이터셋을 이용을 했습니다. 이 논문 같은 경우에는 지금 잘 안 보이시겠지만 이 메타데이터, 그러니까 그 환자의 그 성별, 나이, 그다음에 이 청진음을 체득한 위치 이런 거에 따라서 그 포지티브와 네거티브 페어를 샘플링하는 방법을 이제 특징으로 삼고 있습니다. 그리고 이 논문 같은 경우에는 여러 가지 이제 데이터 오규멘테이션을 통해서 SSL을 이용한 이제 클래시피케이션 그 정확도를 이제 올리는데 이렇게 이용을 했고요. 그다음에 레즈넷 18이라는 그 모델을 이용해서 이제 그 레프리젠테이션 런닝을 이제 시작을 했습니다.
그다음에 레스피어넷 같은 경우에는 이제 사실은 이제 의료 데이터 오픈된 데이터셋 같은 경우에는 이제 데이터셋 양이 많지 않기 때문에 그 다양한 오규멘테이션 방법을 적용을 해서 이제 정확도를 올리는 작업들이 진행됐었는데 그 레스피어넷 같은 경우에는 마이크로스타 연구진들이 이제 한 네 가지 정도의 그 데이터 오규멘테이션 방법을 적용을 해서 이제 정확도를 향상을 시켰습니다. 그리고 데이터셋에 대해서 좀 말씀을 드리면 ICHBI 2017이라는 데이터셋은 이제 그 폐음 소리를 이제 폐음 소리에 대한 오픈된 데이터셋인데 10초부터 90초까지 이제 126명의 환자를 통해서 920개의 청진음이 녹음된 데이터셋입니다. 그리고 호흡 주기가 6,898개의 호흡 주기를 가지고 있고 전체적으로 봤을 때는 한 5시간 정도 분량으로 되어 있고요. 그다음에 이 중에서 그 1864개는 수포음 소리가 886개는 그 휘징 소리가 그다음에 506개는 이제 이 크래클 음과 휘징 소리가 모두 다 포함이 되어 있습니다. 그다음에 그 심음 같은 경우에는 피지오넷 2016이라는 데이터셋이 많이 쓰였었는데 이제 금년에 다시 이제 그 피지오넷 2022라는 데이터셋이 다시 오픈이 됐습니다. 그래서 2016 데이터 같은 경우에는 3,000개 정도의 심음 소리가 있었고 그다음에 그 금년에 발표된 데이터셋은 1,568명의 5,000개 이상의 심장 소리가 이제 수집되어 있습니다. 그리고 이 논문을 같이 연구를 하게 되면 이제 저희 회사에서도 일단 수집하고 있는 데이터셋 일부를 이제 활용을 할 수가 있는데요. 현재 호흡음 같은 경우에는 그 63명 환자를 통해서 12군데 지점을 측정을 하고 있습니다. 현재 임상 실험은 현재 진행 중에 있고 한 가을 정도에는 이제 마무리가 될 것 같습니다. 그다음에 심음 같은 경우에도 이제 그 100명 환자에 대해서 4군데 지점을 측정을 하고 있고 그다음에 이것도 역시 이제 한 가을 정도 되면은 다 수집이 완료될 것 같습니다. 그리고 호흡음과 심장음 같은 경우는 이제 저희가 데이터 구축 사업을 현재 참여 중인데 이 부분은 연말이나 아니면 내년 초쯤에 이제 활용을 할 수 있을 거라고 생각하고 있습니다. 그다음에 그 저희가 이제 또 특이하게 좀 수집되어 있는 데이터 중에 하나가 그 펫들의 그러니까 강아지들의 심장 소리도 일단 수집이 되어 있습니다. 이제 강아지들 같은 경우에는 그 MNVD라는 그 질병이 70%를 차지하고 있는데 사실 MNVD B 그레이드 정도에서 발견이 되면은 어느 정도 치료가 완치가 가능하고 근데 C나 D 정도로 갔을 때 이제 발견이 되면은 약간 그 생명에 지장을 줄 정도로 좀 치명적이어서 이 부분에 대한 신문도 현재 수집하고 있고 현재 600마리 정도 이제 그 목표로 하고 있고 현재는 한 300마리 정도 좀 수집이 되어 있는 상태입니다. 그래서 이제 그 저는 이 연구를 위해서 한 2단계 정도 이제 크게 좀 2단계 정도로 진행을 했으면 좋겠는데 이제 첫 번째는 이제 아까 첫 번째 연구 주제 관련 연구에서 첫 번째 레퍼런스 모델을 실질적으로 한번 돌려서 그 논문에서 발표한 매트리스가 정확하게 나오는지 확인을 좀 한 다음에 그다음에 인코더를 바꾸든지 아니면은 오그멘테이션 방법을 바꾸든지 아니면 SSL 방법을 바꾸든지 혹은 이 관련된 연구에서 했던 것처럼 포지티브나 네거티브 샘플링 방법을 좀 변경하는 방법들로 해서 SSL 단계를 좀 진행을 해보고요. 그다음에 이게 어느 정도 좀 좋은 결과가 얻어지면은 그다음에 이제 페더레이티드 러닝을 적용을 해서 이제 진행을 하고자 합니다. 그래서 이 연구를 통해서 얻고 싶은 결론은 이제 기존 분류 결과 대비해서 SSL을 적용하더라도 리저너블한 결과가 도출되길 원하고 있고 또 관련 연구 일을 대비해서 좀 성능 향상이 좀 있기를 원하고 있습니다. 그래서 궁극적으로는 적은 수의 의료 데이터에 대해서도 SSL 적용이 가능할 가능성에 대해서 이제 확인을 하고 싶고요. 그다음에 이제 그 페더레이티드 러닝에 대해서도 어느 정도 이제 현장에서 이제 실제로 사용할 수 있는지 가능성을 좀 확인하고자 싶은 게 그 목표입니다. 네, 이상입니다.
네, 원장님 발표 잘 들었습니다. 네, 되게 흥미로운 연구인 것 같아요. 예. 특히 제가 생각할 때는 데이터셋이 일단 회사에서 쓸 수 있는 데이터셋이 있다는 것 자체가 굉장히 매력적인 연구일 거라고 생각을 네, 합니다. 네, 네네. 맞습니다. 그리고 그 접근 방법이 기존 연구가 있었는데 그거 한번 그 장표 한 번만 더 이렇게 한번 설명해 주시면은 한번 좋을 것 같은데 네, 어떻게 뭐 그 부분 네, 이 부분과 이제 어떻게 이제 어떤 방법으로 한번 해볼 예정인지 네, 여기 이 부분 같은 경우에는 그 이제 전체적으로 이 부분의 방법로는 이제 그 심클레어 방법을 이용을 했습니다. 그래서 심클레어 같은 경우에는 그 이제 그 포지티브 페어하고 그 네거티브 페어를 만들어내고 그다음에 데이터 오규멘테이션을 통해서 이제 학습을 하게 되는데 이 논문 같은 경우에는 아까 설명드렸듯이 그 사실은 그 사람의 청진음이라는 게 매 순간 바뀌기 때문에 어떻게 네거티브 샘플을 만들고 어떻게 포지티브 샘플을 만들까 그 샘플링을 할까 그 부분에 대해서 이제 메타 데이터를 좀 이용을 했습니다. 그래서 그 뭐 여기서 얘기한 거는 성별, 그다음에 나이, 그다음에 청진 위치에 따라서 질병을 찾아내는 게 다른데 이제 그런 청진 위치 이런 것들을 이용을 해서 이제 포지티브 샘플하고 네거티브 샘플링하는 방법을 이용을 했고요. 그다음에 그 심클레어 같은 경우에는 데이터 오그멘테이션을 하는데 여기서는 이제 5가지 형태의 데이터 오그멘테이션 방법을 썼습니다. 그리고 이렇게 학습된 그 프리트레인드 된 모델을 이용을 해서 이쪽에 그 크래시피케이션을 하는 그러니까 노멀과 ab노멀 데이터를 구분해내는 이제 크래시피케이션에 이제 적용을 한 연구이고요. 이제 저 같은 경우에는 생각에 이제 그 사실은 이렇게 여러 가지 데이터 오그멘테이션이 있지만은 그 실질적으로 이렇게 그 이것보다는 오히려 그 레스피어 넷에서 사용한 데이터 오그멘테이션 방법이 좀 더 합리적이라는 생각이 들어서 이 부분을 좀 바꿔보고 싶은 생각이 있고요. 그다음에 실질 여기서 보시면 단순하게 레스넷 그 18 인코더를 사용을 했는데 그 소리 데이터 같은 경우에는 약간 시퀀셜한 특징이 있습니다. 그렇기 때문에 그 이 끝에 단에다가 TCN이나 아니면은 그 RNN 계열을 이용을 해서 좀 레프레젠테이션 쪽 인코더를 좀 성능을 좀 향상시키고 싶은 생각이 좀 있고요. 그다음에 그 여기서는 이제 메타데이터를 이용을 해서 이제 그 포지티브 샘플링하고 네거티브 샘플링 방법을 찾아냈는데 그거 외에 이제 저희는 좀 다른 방법으로 좀 찾아보길 좀 원하고 있습니다. 네, 충분한 설명이 됐나요? 네. 충분한 설명이 됐습니다. 원장님 네, 너무 감사합니다. 네, 그러면은 네, 원장님 너무 감사하고요. 네, 네, 다시 한번 제가 이제 박수를 보내드리겠습니다. 감사합니다. 네네네. 그 원장님 연구는 그 삼진기 음을 이용해서 이제 클래시피케이션 하는데 네, 이제 데이터가 이제 셀프 슈퍼바이저 러닝을 좀 적용할 생각이시고 네, 그 데이터 자체가 굉장히 모으기 어렵고 뭐 보안적인 요소가 있는 유료 데이터이기 때문에 네, 추후에는 페더레이티드 러닝까지 적용할 수 있는 네, 그런 네, 연구를 해보시겠다는 거죠. 네, 네, 너무 재밌는 주제일 것 같아요. 네, 네. 그래서 제가 마지막으로 이제 모집 희망하시는 분들, 네, 여기 네, 연금저자 두 분, 네, 교신저자 한 분을 모집하고 있으니까요. 예, 많이 참여 부탁드리고요. 네, 그러면은 오늘의 네, 연구 호스팅 네, 인터뷰 마치도록 하겠습니다. 원장님 감사합니다. 네, 감사합니다. 네, 안녕히 계세요.